హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వల్లి రెసిపీస్ అండ్ టిప్స్. ఫ్రెండ్స్, ఈ వీడియో చూసే ముందుగా ఒక చిన్న మాట, మన ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నారా అయితే వెంటనే సబ్స్క్రైబ్ చేయండి, అలానే లైక్ అండ్ షేర్ కామెంట్ చేయండి. ఫ్రెండ్స్, ఈరోజు మన వీడియోలో దగ్గు ఎక్కువగా వచ్చేటప్పుడు ఆ దగ్గు నుండి రిలీఫ్ పొందడానికి ఒక చిన్న చిట్కా. అదేంటంటే, ఒక తమలపాకు తీసుకొని శుభ్రంగా కడిగి ఉదయం పరగడుపున, అలానే నైట్ పడుకునే ముందు ఒక ఆకు, ఉదయం ఒక ఆకు 3 రోజుల పాటు తిన్నట్టయితే మనకి దగ్గు నుంచి రిలీఫ్ ఉంటుంది. తమలపాకు కొంచెం కారుగా ఉంటుంది కదా, అదే కొంతమంది మంటగా ఉంటుంది అంటారు కదా. అలా ఉట్టి తమలపాకు తినలేము అనుకున్న వాళ్ళు తమలపాకుని శుభ్రంగా కడిగి 1 స్పూన్ తేనె వేసుకొని హోల్ చేసి నములుతూ ఆ రసాన్ని మింగుతూ ఉన్నా కూడా దగ్గు నుంచి ఉపశమనం లభిస్తుంది. తేనె తమలపాకు కలిపి తినేది కూడా ఉదయం పరగడుపున, అలానే నైట్ నిద్రపోయే ముందుగా తినాలి. ఇలా 3 రోజుల పాటు తమలపాకు తీసుకొని దగ్గు నుంచి ఉపశమనాన్ని పొందండి. ఈ టిప్ అయితే నేను ట్రై చేసి నాకు దగ్గు నుంచి రిలీఫ్ వచ్చిన తర్వాత మాత్రమే మీకు వీడియో రూపంలో మీకు చెప్తున్నాను. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేసి దగ్గు నుండి రిలీఫ్ పొందండి. ఎలా ఉంది ఫ్రెండ్స్ ఈ వీడియో? మీకు నచ్చిందా? అయితే ఇంకెందుకు ఆలస్యం, వెంటనే ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేసి, ఇంకా మన ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నారా అయితే వెంటనే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.